11장 16절에서 17절까지의 말씀이 되겠습니다. マタイの11章の16から17節見ていきます。 제가 먼저 읽겠습니다. 이 세대를 무엇으로 비유할고 비유컨대 아이들이 장터에 앉아 제 동물을 불러 この時代は何に例えたらよいでしょう。市場に座っている子供たちのようです。彼らは他の子供たちに呼びかけて 가로되 우리가 너희를 향하여 피리를 불어도 너희가 춤추지 않고 우리가 애곡하여도 너희가 가슴을 치지 아니하였다 함과 같도다. こういうのです。笛を吹いてやっても君たちは踊らなかった。弔いの歌を歌ってやっても悲しまなかった。 아멘. アメン。 오늘의 말씀 타이틀은 장단을 못 맞추는 크리스찬이라는 제목으로 함께 은혜 받는 시간이 되길 바랍니다. 今晩のメッセージのタイトルはリズムに合わせることができないクリスチャンという題で恵みを分かち合いたいと思います。 우리가 사복음서를 보면은 인간이 실패하는 가장 큰 두 가지의 것이 있어요. 私たちがこの聖書の福音書を見ていくと人間が失敗するその大きな2つのことが書いてあるんですね。 그것이 어떻게 보면 마태복음 11장에 나오는 제목들인데요. それがある意味ではマタイの11章に出てくるそのタイトルとも言えます。 첫 번째는 무엇이냐면 第1番目は何かというと 창조주 되신 하나님께서 그 아들을 이 땅에 보내주셨는데 그 아들을 몰라보는 사람들이 가장 큰 실패라는 사람들이에요. 創造主である神様がその御子イエス様をこの地上に送ってくださったんですけども、その御子イエス様を知らない、受け入れることができないというのがまず人間の本当に一番目の大きな過ちであります。 아멘. アメン。 그리고 두 번째 가장 큰 실패는요. また2番目の大きな失敗は 예수님을 영접한 크리스찬들이 가질 수 있는 가장 큰 결합은 そのイエス様を受け入れたことができる、受け入れたクリスチャンがその持つことができるその失敗というものがあるんです。 우리 크리스찬들을 위해 하나님께서 보내주신 성령님을 잘 모르는 거예요. 私たちクリスチャンのために神様が送ってくださった聖霊様のことをよく知らない。 아멘. アメン。 모든 문제는 이렇게 하나님께서 보내주신 분들과 관계가 없을 때 인생에 실패가 생겨요. すべての問題はこのように神様が送ってくださったお方を私たちが受け入れない、知らない時に人生の失敗につながっていきます。 아멘. アメン。 오늘 마태복음 말씀을 통해 우리가 알게 되는 것은 무엇이냐면 今晩このマタイの福音書を通して私たちが知ることというのは何かというと 하나님의 아들이신 예수님이 그 사람들 앞에 계셨는데 그 아들을 몰라봐요. 하나님의 아들인지. 神様の御子イエス様が人々の前に現れたのにそれが御子イエス様だということを人々は気づきませんでした。 그리고 더 문제는 뭐냐면 그 하나님 아들 되신 예수님 안에서 역사하시는 그 성령님을 몰라봐요. そしてもっと問題は神様の御子イエス様の内側で働いておられる聖霊様にも気づかないんです。 그러니까 이 사람들은 가장 큰 인생의 생명의 실패를 맛보는 사람들이에요. だからこの人たちというのは本当に一番最大のミス、そして人生の失敗を味わってしまう人たちなんですね。 여러분은 인생의 실패가 무엇이라고 생각하십니까? 皆さんは人生の失敗といったら何を思い浮かべますか？ 나 인생 완전 실패했어라고 말하는 게 무엇이겠습니까? 私の人生はもう失敗だらけだというその定義は皆さんは何ですか？ 돈을 잃으면 그것도 실패처럼 느껴지죠. そのお金を失ってしまう、これも失敗のように思えます。 마음이 아파요. もう心が痛いですね。 건강을 잃으면 그것에 대한 후회가 있고요. 마음이 아파요. また健康を失った時にもそれに対しての後悔もあるし心を痛ませます。 그리고 우리에게 보내주신 사람들을 잃을 때, 관계들이 끊어져 나갈 때 그것 또한 마음이 아파요. そして私たちに送ってくださった人、この人間関係が失われた時にも私たちは心を痛めます。 그런데 우리 인간이 지지 말아야 되는 실패가 무엇이냐면 しかし私たち人間が決して犯してはならない過ち、失敗は何かというと 예수님을 알아보지 못하는 실패와 このイエス様に気づかない失敗と 또 성령님을 잘 알지 못하는 인생의 실패예요. また聖霊様をよく知らないというこの人生の失敗なんです。 아멘. 아멘. 믿으시면 크게 아멘 하길 바랍니다. 信じたら大きくアメンしましょう。アメン。アメン。 우리는 크리스찬이기에 예수님이 메시아 되시고 주인 되시면 우리가 다 인정했기 때문에 이 부분은 우리가 다루지 않겠어요. 私たちが皆さん今クリスチャンでこの場所におられるので、そのイエス様を受け入れてクリスチャンになったというこの場所はちょっと省略したいと思います。 이것은 미신자들에 대한 내용이니까 これは未信者に対するメッセージの内容なので、 오늘 우리가 말씀 나눌 것은 今晩皆さんと分かち合いたいことは 크리스찬이면서 왜 성령에 대해 둔감한가?
クリスチャンなのになぜ聖霊様に対して鈍感なのか、 왜 성령님과 공감하고 교제하고 장단을 맞추지 못하는가에 대한 질문이 되겠습니다. なぜ聖霊様と共に歩む、そして共感する、そしてリズムを合わせることができないのかという点についてお話ししたいと思います。 우리가 성령님에 대해서 한 가지를 빼먹으면 이해할 수 없는 것이 있어요. 私たちが聖霊様というふうに思った時に一つを抜かしては決して理解することができません。 관계라는 단어를 빼버리면 저 멀리 계신 하나님이 돼버리세요. 関係という単語を取ってしまうと遠くにおられる方というふうになってしまいます。 인격 관계에서 우리는 성령님과 교제할 수 있어요. 人格的なこの関係の中で私たちは聖霊様と交わることができるんです。 저는 우리 아내를 만나면서 인격 관계가 무엇인가 많이 배우게 되었어요. 나 혼자 있을 때는 몰랐던 것들을. 私は結婚する前はよく知らなかったんですけども、妻に出会って人格的な関係というのは何かということをたくさん学びました。 그리고 인격적인 관계를 같이 하면서 어떤 요소들이 필요한가를 많이 알게 되었어요. そして人格的な関係というのを築いていく上でどういうものが必要なのかということも学びました。 그리고 그런 부분들이 도움이 많이 되면서 성령님의 음성에 더욱더 귀 기울일 수 있는 그런 개인적인 도움이 많이 됐습니다. 능력이 됐어요. そしてそういう関係の学びの中でも聖霊様ともどういう関係を築いていけばいいのかということの学びにもつながっていったんです。 아멘. アメン。 성령님이라고 해서 저 멀리 계시는 분이라고 생각하지 마세요, 절대로. 聖霊様といって神様だから遠くにおられる方だと決して思わないでください。 지금 내 옆에 계신 한 분이라고 생각하시면 돼요. 이렇게 옆에. 今私と共に横におられる方だというふうに思えばいいんです。 내 가장 측근에 있는 사람들과 대인 관계가 잘 되는 사람들은요, 인격적인 관계가 성령님과도 잘 돼요. この人間関係の中でも自分の周りの人と人格的な良い関係を築ける人というのは聖霊様とも人格的な良い関係を築けます。 왜냐하면 성령님도 인격체이시기 때문이에요. なぜなら聖霊様も人格を持っておられる方だからです。 왜 성령님을 다를 거라고 생각합니까, 여러분? なぜ人間とは違う、聖霊様は違うと思うでしょうか。 많은 분들이 성령을 생각하면요, 多くの方が聖霊様って思うと 기도하면서 하늘에서 뭔가 나타나는 현상, 어떤 이노테르도? 잠에서 계시하는 꿈 이런 걸로 생각할 때가 많아요. 祈っていると天から突然訪れる現象、そして夢の中で幻として現れる聖霊様というふうに思いがちです。 저도 그런 경험을 많이 합니다. で、私もそういう経験はたくさんします。 근데 그 단계는 아주 어린아이의 단계라는 것을 지금은 알아요. しかしそのようなことを追求していくだけの信仰生活というのはとても幼子のそういうレベルなんです。 그리고 하나님께서는 그 정도에 우리가 멈추기를 원하지 않으세요. 聖霊様、神様は私たちがその程度で関わりを持つということを望んでおられません。 우리의 일상생활에서 나와 함께 계시는 분으로 체험하기를 바라세요. 私たちの日常生活の中でも私たちと共におられる方というその関係を体験してほしいと願っておられます。 아멘. アメン。 왜 제가 인격 관계라고 말씀드리냐면요. なぜ私が人格的な関係と言ったかというと、 우리 인간이 누구의 형성을 닮아서 만들어졌습니까? 私たち人間は誰の似姿で作られましたか？ 바로 하나님의 형상을 닮았기 때문에 인격적인 만남이 될 수 있는 거예요. 神様の似姿で作られたから私たちもまた人格的なそういう交わりをすることができます。 아멘. アメン。 물론 성령님께서는 사람과 달라요. 죄가 없어요. 어둠이 없어요. もちろん聖霊様は人間とは違います。暗闇がないし罪もありません。 그래서 이기적이지도 아니시고 だから利己的な方でもないし、 그리고 막 감정이 오르락내리락 하지 않아요. また感情がアップダウンするようなそういう方でもあり 그리고 ません。 정말 젠틀하셔서 듣고자 하지 않는 사람에게 잔소리를 하거나 강요하지 않으세요. 本当にジェントルなお方なので聞きたくないっていうふうに耳を閉ざしている人に小言を言ったりですね、聞けというふうには言われません。 그러나 기본적인 교제 방법은 사람과에 있는 그 교제랑 똑같다라는 거예요. 그 기본적인. しかし基本的な聖霊様との交わりのその関係というのは人と人との関係と似てるんですね。 아멘. アメン。 성령님은 생각이 있으십니다. 우리처럼. 私たちのように聖霊様も考えを持っておられます。 사도행전 8장 29절을 보시면 성령님의 생각이 나타나요. 使徒の8章の29節を見るとこのように書いてあります。 성령이 빌립도를 이르되 이 병거로 가까이 나아가라 하시거늘. 御霊がピリポに近寄ってあの馬車と一緒に行きなさいと言われた。 성령님은 생각하신 대로 그 계획을 빌립에게 지시하세요. 聖霊様がご計画されたその通りにピリポにですね、これも指示されます。 그러니까 어떤 능력이나 어떤 영향력이 아니라라는 거예요. 생각이 있어요. だから何か
決まったものとかそういうのではなくて、聖霊様も考えを持っておられます。 아멘. 아멘. 그리고 우리처럼 감정이 있으십니다. また私たちのように感情も持っておられます。 에베소서 4장 30절을 보시면 여러분 잘 아시는 말씀. エペソの4章の30節を見ると、 하나님의 성령을 근심하게 하지 말라. 그 안에서 너희가 구속의 날까지 인치심을 받았느니라. 神の聖霊を悲しませてはいけません。あなた方は贖いの日のために聖霊によって勝因を押されているのです。 아멘. 아멘. 우리처럼 감정이 있으세요. 私たちのように感情を持っておられます。 야고보서 4장 5절을 보시면 성령은 우리와 같이 우리 안에 계셔서 우리를 시기하기까지 사모하신다라고 하셨어요. またヤコブの4章5節を見ると、聖霊様は私たちの内側におられて、私たちを妬まれるほど愛されるというふうに書いてあり 아니 ます。 성령이 시기를 한다고요? 聖霊様が妬まれる 율법적인 사람은 그렇게 っていうふう 생각하죠. に、立法的な人はそういうふうに思うかもしれない。 여러분은 정말로 여러분을 사랑하시기 때문에 시기하시기까지 사랑하신다라는 거. 神様は皆さんを本当に愛しておられるから、妬まれるほど愛しておられます。 아멘. アメン。 여러분 잘 이해가 안 될 것 같아서 제가 예를 들자면 皆さんが理解がちょっとできないって思う方のために例えを話します。 만약에 제 아내가 옆에 있는데 누군가가 다가와요 우리 아내한테. じゃあ例えば私の妻が横にいたとして、誰かが妻に向かってきたとしましょ 아 근데 기분 나쁘게 잘생겼어요. う。もうすごいイケメンだとしましょう。 시기가 나잖아요. 嫉妬が生まれますね。 내 사람이에요. 私の人です。 그거예요. 성령님께서도 우리를 사랑하시기 때문에 시기하신다라는 거예요. それと同じように、聖霊様も私たちを愛しておられるから、聖霊様もまた妬まれます。 아멘. アメン。 성령님은 또 뜻이 있으십니다. 의지가 있으세요. 聖霊様が御心を持って、そして意志を持っておられます。 고린도전서 12장 11절을 보시면 第一コリントの12章の11節を見ると、 이 모든 일은 같은 한 성령이 행하사 그 뜻대로 각 사람에게 은사들을 나눠 주시니라. しかし同一の御霊がこれらすべてのことをなさるのであって、御心のままに各々にそれぞれの賜物を分け与えてくださるのです。 여러분을 향한 성령님의 뜻이 이미 있으세요. 皆さんに対する聖霊様の御心というのがあるんですね。 그리고 그 뜻에 대해서 은사 또한 주세요. そしてその御心に沿って皆さんにおのおのその賜物も与えてくださいます。 아멘. アメン。 이렇게 성령님은 우리처럼 교제할 수 있는 인격체다라는 것을 기억하시길 바랍니다. このように聖霊様は私たちのように交わりを持つことができる人格者であるということを覚えてください。 근데 제가 성령님에 대해서 경험적으로 어디에서 많이 경험을 하냐면 私が聖霊様との関係をですね、経験上どこでたくさん学ぶかというと、 내 가장 가까운 사람과의 그 대인 관계가 행복해지고 부드러워지고 좋아질 때 それは自分と一番近い人とのその人間関係の中で回復して、そして幸せになって、これがこう幸せになるときにその聖霊様との交わりを学びます。 그리고 그 사람에 대해서 관심을 가지고 주의 깊게 생각하고 있을 때 そして人間関係のその近い人との中でもその人に関心を持って、そしていつもこう注意深く見守っていくときに聖霊様との学びにもなります。 그럴 때 성령님에 대해서 깊은 교제가 된다라는 것을 알게 됐어요. そのような人間関係を学ぶ中で聖霊様とも深い交わりを学んでいくことになります。 아멘. アメン。 여러분 성령님과 깊은 교제를 하려면요 눈치가 있어야 돼요. 皆さん、聖霊様と深い交わりをしたいと願うならば、空気を読めなきゃいけません。 아멘. 아멘. 이게 정말 중요해요. これすごく重要なんです。 성령님께서 지금 어떤 마음과 어떤 생각과 어떤 태도로 계신지 그거를 눈치 차려야 돼요. 聖霊様は今何を求めておられるのか、何を望んでおられるのか、これを私たちは空気を読まなきゃいけないんです。 아멘. アメン。 물론 눈치만 빠르다고 되는 것은 아닙니다. もちろん空気読むのが人一倍早いですって言ってもそれで全部できるわけではありません。 그 이전에 기초가 있는데 순종이에요. その前に基礎的な部分は従順なんですね。 사도행전 5장 32절에 하나님께서는 그분께 순종하는 사람들에게 주신 성령도라고 말씀하십니다. 使徒の5章を見ると、神様はその聖霊様に、神様に従順する人たちに聖霊様を与えてくださると書いてあります。 그러니까 성령님과의 깊은 교제가 있으려면 그분이 우리의 삶 속에 임하시려면 순종이라는 기초 단계가 있고 그 다음에 눈치예요. ですから聖霊様と深い交わりがしたいと願うならば、まずは聖霊様に絶対的な従順というのが第一番のその段階であって、次は空気を読めるようにならなきゃいけません。 그래서 여러분 절대로 멍 때리지 마시길 바랍니다. ですから皆さん、ぼーっとしてちゃいけないんです。 영적으로 멍 때리는 사람이 제일 위험한 사람이에요. 霊 여러분. 的にぼーっとしてる人、一番危ない人なんです。
저는 우리 아내가 무엇을 말할 때 그 하는 말과 숨겨진 메시지가 있다라는 것을 캐치할 때가 있습니다. 私はたまに妻がですね、何かを話すときにその話している言葉の裏側の意味と隠された意味があるということをキャッチするときがあります。 예를 들자면 제가 장을 보러 가려고 할 때 例えば私が買い物に行くときがあって、 근데 여러분 벌써 목사님 가이모노 가세요 생각하지 마세요. 전 다른 일은 아무것도 안 해요. 皆さん今私が買い物に行ってって言ったら、牧師先生買い物にも行って素敵だなって思わないでください。私は他のことは何もしてません。 진짜 혼자 다 해요. 다 하는데 그것만 해요. 妻が他のも家事とか全部やって、その買い物をたまに私が行きます。 그래서 제가 장 보러 갈 때 물어봐요. 뭐 필요한 거 없어요? 라고 물어봐요. で買い物に行くときに妻に聞くんですね。何か必要なものあるかと。 그러면 아주 비묘한 순간이 있는데 0.2초 동안 この 0.2 秒の間、妻がその何か曖昧な感じで 잠깐 생각하다가 아니 없어요 라고 얘기해요. 0.2 秒考えて、いやありませんと言うんです。 괜찮아요 라고 大丈 나와요. 夫です。 자 여기서 눈치가 빠른 사람과 눈치가 없는 사람을 좀 비교해 보길 바래요. じゃあここで空気を読める人と空気読めない人で比較してみますね。 없나 보다. ないんだなと。 멍 때리는 사람들이 없나 보다. ぼーっとしてる人はないって言ったからないんだな。 근데 그 사람에 대해서 집중하는 사람들은요. でもその人に集中してる人は 뭐가 있다라는 걸 알아요. 何かは必要なんじゃないかなってキャッチします。 근데 물어보진 않아요. でも聞きません。 물어보면 없다라고 하니까 알아요. 무슨 말을 할지. 何か本当にないのって言ったらないっていう答えが返ってくるって分かるので、私は聞きません。 그래서 저는 그 순간부터 저만의 미션에 빠져들게 됩니다. で私はその瞬間から自分のミッション達成にですね、心がけていきます。 분명 뭔가가 있어. 何かはあるんだよ。 어딘가 있어요. 何 찾아봐요. かは絶対ある。 뭐 우리 와이프가 좋아하는 커피라든지 잘 마시는 例えば 커피라든지 妻がよく飲んでいるコーヒーとか、 한 번씩 속이 답답할 때 사역하고 그러면 막 속이 답답하잖아요. ミニストリーとかしてると本当にもどかしい気持ちになったりもするので、 그러니까 탄산을 마셔야 되거든요. 우리 사역자들은 술은 안 마시지만 탄산을 마셔요. リーダーたちはお酒は飲めないので炭酸でごまかします。 읽은 것들이 막 그냥 탄산으로 이렇게 なんか 속이 上がって 시원하게. きそうと思ったら炭酸ですっきりさせる。 그러니까 있나 없나 봐요. 이렇게 딱딱. それでなんか抜けてないかなっていうふうに自分で思って、 그럼 분명하게 있어요. そしたら必ず何かはあるはずなんですね。 그러면 아주 신났습니다. 저는 혼자. で私は一人で発見したから喜びに満ちていて、 그래서 동키 가서 사와요. でドンキに行って何かを買ってきま 그걸 す。 딱 갖다 놔요. 아무 말도 안 해요. 갖다 딱 놓으면은 で何も言わずに買い物したものを置いとくと、 되게 감동해요. 아내가. で妻が喜んでるんですね。 어떻게 알았냐고라고 な 물어봐요. んで分かったんですか。 저는 속으로 알죠. で私は心の中で分かってます。 왜 몰라 신호를 보냈는데 나한테. いやだってなんか合図を送ってきたじゃないかって思います。 이렇게 부부간의 일상생활 같지만 このように夫婦の日常生活のこういうたわいのない 저는 話です 우리 けども、 부부의 얘기를 하려고 하는 것이 아니라 중요한 것은 성령님과의 관계도 마찬가지다라는 거예요. でも今私は夫婦の話がしたくてこの話をしてるんじゃなくて、重要なことは聖霊様との関係でも同じだということを伝えたいんです。 저는 이 아내에 대해서 어떻게 생각해야 되는가를 그 기능이라고 할까 그 능력을 얻게 되면서 성령님과의 더 깊은 교제로 들어갈 수 있었어요. 私は妻とのそのキャッチですね、何かを集中することによって聖霊様ともさらに深い交わりに私は入っていきました。 그리고 정말 이건 깊은 얘기인데요, 여러분. でこれはすごい深い話ですけども、 경험하신 분들은 알 거예요. 経験した方は分かると思います。 성령님이 잠잠하시다고 항상 좋은 게 아니에요. 聖霊様が何も静かにおられるからいいっていうことではありませ 우리에게 ん。 경고를 안 하신다라고 내가 괜찮은 상황이 아닐 때가 있어요. 私に何の警告も示しておられないから、じゃあ私は大丈夫だというわけではないんですね。 또 때로는 나 나름대로 성경 말씀대로 살고 있고 순종하고 있어요. で時には私なりにはじゃあ聖書の御言葉も従順して、そしてその通りに生きていったとしましょう。 근데 그것에 성령님께서는 만족하지 않으시는 경우가 많아요. でもその私の基準と聖霊様はそこに満足されていないっていうこともあるんです。 그 이상을 바라실 때가 많아요. そ 여러분. れ以上の従順、そして聖書的な生き方を願っておられる時があります。 이거를 멍 때리는 사람들은 몰라요. 그래서 でもぼーっとしてる人っていうのはこれの気がつかないんですね。 여러분 항상 성령님께 눈치를 가지고 생각하는 여러분이 되시길 축복합니다. 皆さんいつも聖霊様のこの関係の中でも空気を読む皆さんになるように主の皆で祝福いたします。 아멘. アメン。 제가 정말 안타깝게 생각하는 건요.
私がこうもどかしいなと思う部分は 성령 충만이 하늘에서 뚝 떨어지는 불이라고 생각하시는 분들이 계세요. 聖霊充満というのが祈っていて天から何か降り注いでくるものだと思っている方がいます。 그리고 막 뭔가 보여야 되고 몸이 떨려야 되고 목적과 소리를 부르고 싶지는 않은데 꼭 불러야 된다라고 생각하는 사람들이 있어요. そして何 억지로 막 か 하려는. が聞こえてきた、何かが見えた、そして体が震えて、そしてもう何か叫ばないと与えられないものだというふうに思っています。 물론 삭겐데 기도는 해야 됩니다, 우리가. もちろん私たちが叫びながらの祈りというのはしなければなりません。 근데 우리 일상생활 속에서 성령님께서 하시는 음성은 왜 안 듣냐라는 거예요, 그럼. でもそのようにじゃあ祈りながらも日常生活の中で聖霊様が語ってくださる細い御声はなぜ聞こうとしないんでしょうか。 일상생활에서 듣지 않는 하나님과의 교제는 연결되지 않은 교제는 この日常生活、実生活の中で神様の御声を聞こうとしない、そして霊的な関係を持つことができないという交わりは、 잠깐 교회 와서 인사하는 정도밖에 안 돼요. 깊이 들어가지 못해요. それは少し教会に来て挨拶する程度のそういう関係で終わってしまうんです。 우리 기도 또한 로마서 8장 26절에 27절은 이런 말씀이 있어요. 私たちの祈りもまたローマの8章の26からこのように書いてあります。 이와 같이 성령도 우리의 연약함을 도우시나니 우리가 마땅히 빌 바를 알지 못하나 오직 성령이 말할 수 없는 탄식으로 우리를 위하여 친히 간구하시느니라. 御霊も同じようにして弱い私たちを助けてくださいます。私たちはどのように祈ったらよいかわからないのですが、御霊ご自身が言いようもない深いうめきによって私たちのために取りなしてくださいます。 27절 마음을 감찰하시는 이가 성령의 생각을 아시나니 이는 성령이 하나님의 뜻대로 성도를 위하여 간구하심이니라. 人間の心を探り極める方は御霊の思いが何かをよく知っておられます。なぜなら御霊は神の御心に従って生徒のために取りなしをしてくださるからです。 아멘. アメン。 그러니까 우리가 기도를 할 때는요. 단계라는 게 있어요, 여러분. だから私たちが祈るときには段階があるんです。 성령님께 인사를 해야 돼요. 聖霊様に挨拶をするところ、 성령님께 그 뜻을 구해야 돼요. そして聖霊様の御心を慕い求めること、 내 기도를 인도해 달라고 구해야 돼요. 이것이 인격적인 교제예요. そして私の祈りも主が導いてくださいと願うのが、これが人格的な交わりなんです。 그러면은 깊은 곳까지 들어갈 수가 있어요. そうすると深いところまで入っていくことができます。 이렇게 성령님께 눈치를 보는 사람들은요. 신경 쓰는 사람들은 このように聖霊様のことを気を使って、そして空気を読もうとする人は 이 기도 속에서 나에게 많은 것을 보여주시고 가르쳐 주세요. 특별히 나에 대해서, 나 자신에 대해서. 祈りの中で自分自身について多くのことを知らせて、そして見せてくださいます。 내 안에 이렇게 미워하는 마음이 많았어? 私の心の中にこんなに憎む心があったん 와, だ。 내 안에 이렇게 비판하는 마음이 많았어? 私の中でこんなに裁く心があったんだ。 이렇게 관계에서 풀어지지 않은 문제들이 내 안에 이렇게 많았어? 라고 알게 돼요. 성령님 안에서. そして関係の中でまだ解かれていない、解放されていない問題がこんなにもあるんだなということを聖霊様が示してくださいます。 그래서 그 세밀한 음성을 통해서 회개를 해야 된다라는 걸 내가 알아요. そして細い主の御声を通して悔い改めなければならないということを自分自身が悟ります。 그래서 성령님의 인도함에 따라서 기도를 하게 되는 것이에요. 내가 막 하는 게 아니라. そのようにすると聖霊様の導きに従った祈りになっていくんですね。ただ自分ががむしゃらにするんじゃなくて。 근데 성령의 인도함이 없이 기도를 하는 분들은요. 보통 이런, 저도 그랬지만은 私も以前そうだったんですけども、聖霊様の導きなしに祈り始める人っていうのは、 그 자리에 와서 내가 할 기도만 해요. その祈りの場に来たら自分が祈る祈りだけを捧げます。 항상 그 패턴이 있어요. いつもパターンがあるんです。 그래서 그 기도가 항상 똑같아요. だから祈りはいつも一緒なんですね。 기도의 자리에 나오면 보통 앉자마자 저도 그랬어요. 제가 그랬어요. 私も以前、私もそうだったんです。そういう人はまず祈りの場に来て座った途端、 앉자마자 방언부터 팡 터집니다. 座った途端威厳からバーッと始まります。 성령님에 대한 인사도 없고 聖霊様を迎える挨拶なし、 주의 뜻을 알게 해주세요도 없고 そして主の御心を知らせてくださいもありま 마치 せん。 기계에 스위치를 집어넣는 듯이 그렇게 해요. こう機械にですね、スイッチオンしたような感じで始まります。 방언으로 막 합니다. まず座った途端から威厳がバー 아무 ッ 생각이 と 없어요. 何の考えもありません。 그러면서 좀 시간이 지나면은 뭔가 생각이 났다는 듯이 それでずーっと威厳で大声で祈ったちょっと直後に思い出したって言って 그 다음 패턴이 있죠. その次のパターンに進んでいきます。 예수 그리스도 이름으로 떠나가라. 떠나가라. イエス・キリストの皆にて命じる、出ていけ出ていけ。 사단이 떠나갈까요? 귀막이 떠나갈까요? 悪魔が出ていく前に鼓膜が破れそうになります。
큰 기도를 하는 건 중요해요. 저는 그것을 말하는 게 大 아니에요. 声で祈るっていうのは本当に重要なんですね。これは誤解してはなりません。 그런데 우리 기도는 성령에 힘입어서 드려져야 되는 기도가 되어야 된다는 거예요. しかし私たちのこの力強い祈りでさえも聖霊様の力とともに力強い祈りにならなきゃいけません。アメ 아멘. ン。 그래야 능력이 나타나요. そうした時に力が現れます。 그래야지 무에서 유가 일어나요. その時に無から有が生まれるんです。ア 아멘. メン。 성령님은 회개 기도를 하라 하시는데 聖霊様は悔い改めの祈りをしなさいと言われているのに 나는 엉뚱한 기도를 혼자 하고 있어요. 私はただめちゃくちゃな祈りを自分でやってる。 저는 근데 여러분이 어떤 죄의 관계에서 하나님과 멀어졌다는 얘기를 하는 것이 아니에요. これはただ皆さんが罪があって神様と関係が遠くなっているということではありません。 이건 다른 상황이에요. 죄와는 달라요. 죄를 지어서 그런 게 아니라 これは他の状況です。罪を犯したから御声が聞こえないとかそういうことではなくて、 제가 인격적인 관계라고 계속 말씀드렸죠. 先ほどから私が人格的な関係という話をしました。 우리 아내가 저한테 뭔가를 얘기하려고 해요. 例えば妻が私に何かを伝えようとしています。 근데 나는 텔레비를 자꾸 틀고 있어요. でも私がずっとテレビを見ていたとしましょう。 자꾸 소리를 올려요. でもうなんか言ってるから音だけを上げていきます。 딴짓을 하고 있어요. それかもう他のことをしています。 그러면 그 관계가 어떻게 되겠냐라는 것입니다. そしたらこの関係はどうなっていくでしょうか。 왜 이런 영적인 미스커뮤니케이션이 생기는지 아세요? なぜ霊的なミスコミュニケーションが生まれるのか。 우리가 말로는 성령님 성령님 하면서 私たちが口では聖霊様聖霊様と言いながら 성령님이 정작 뭘 원하시는지 뭘 말씀하시는지 인격적인 대화가 준비 안 된 것이에요. でも実際は聖霊様が何を私に今語っておられるのか、そして何を示されようとしているのか、この人格的な関係が全く気づけていないんです。 저는 이것에 대해서 좀 고민을 했어요. 私はこの部分にですね、ちょっと悩みを持ったんですね。 왜 우리는 예배마다 기도마다 성령님을 부르는데 그 이름을 구하는데 なぜ私たちは礼拝ごとに、そして祈るたびに聖霊様その皆を呼び求めているのに、 왜 그럼 점점 성령님과 친밀해져야 되는데 そしたらその回数からするとさらに聖霊様と親密になっていかなきゃいけないのに、 왜 성령님과 친밀해지지 않는가? 친해지지 않을까요? 聖霊様 이상하잖아요. と親しくなっていないのか、これはすごく変なことなんです。 그때 저는 열왕기상 엘리야 때가 생각이 났어요. で私はそ 정말 の 중요한 時に 포인트입니다. 第一列王記のエリアの時代を思い浮かんだんですね。 그 위대한 엘리야가 놀라운 능력을 발휘해서 또 승리를 얻게 됩니다. 갈멜산의 その 전투에서. カルメル山のその戦闘の時にエリアは本当に驚くべき力を帯びてそこで勝利を収めるようになりま 근데 す。 어떤 상황이 돼가지고 뭐라고 할까요? 낭망하고 두려워서 도망가잖아요. であることがあってからもう落胆して恐れて逃げてしまいます。 그가 도망쳐서 하나님의 산이라 불리는 호렙산에 가게 됩니다. で 그 彼 동굴에 が 들어가 있어요. 逃げながら神様の山というホレブ山のところに洞窟に入っていったんです。 호렙산과 신의 산은 같은 산이에요. 근데 봉우리가 달라요. でもホレブ山とシナイ山というのは同じ山なんですけども、峰が違います。 네, 피크가 달라요. 산의 피크가 そ 달라요. の頂のところが違うんですね。 그리고 그가 상등 위에 굴에 유하다가 하나님께서 말씀을 하십니다. で彼がその山の上のところにいた時に神様が語ってくださいました。 열왕기상 19장 9절 말씀이에요. 第一列王記19章の9節。 엘리야가 그곳 굴에 들어가 거기서 유하더니 여호와의 말씀이 저에게 임하여 이르시되 엘리야여 네가 어찌하여 여기 있느냐. 彼はそこにある洞穴に入り、そこで一夜を過ごした。すると彼への主の言葉があった。主はエリアよ、ここで何をしているのかと仰せられた。 그리고 그 다음 구절을 보면은 하나님께서 엘리야를 굴에서 나와서 하나님의 산에 서라 하세요. そしてこの次を見ると神様がここからエリアを出して神様の山に立ちなさいと言うんです。 그때 하나님은 엘리야 앞에 지나가십니다. その時神様はエリアの前を通り過ぎていかれます。 자, 11절 12절 보실까요? 11、12。 여호와께서 가라사대 너는 나가서 여호와의 앞에서 산에 섰으라 하시더니 여호와께서 지나가시는데 여호와 앞에 크고 강한 바람이 산을 가르고 바위를 부수나 바람 가운데 여호와께서 계시지 아니하며 바람 후에 지진이 있으나 지진 가운데도 여호와께서 계시지 아니하며 主は仰せられた。外に出て山の上で主の前に立て。するとその時主が通り過ぎられ、主の前で激しい大風が山々を裂き、岩々を砕いた。しかし風の中に主はおられなかった。風の後に地震が起こったが、地震の中にも主はおられなかった。 12절 또 지진 후에 불이 있으나 불 가운데도 여호와께서 계시지 아니하더니 여기까지 읽겠습니다. 地震の後に火があったが、火の中にも主はおられなかった。ここまで読みます。
이제 왜 성령을 늘상 구하면서 정령 성령님과는 친해지지 못하는가? 그 부분이 바로 여기 있어요. このいつもなぜ聖霊様と求めていながら聖霊様と実際親しくなれないのかという問題がここに書いてあります。 그 문제는 하나님의 임재가 무엇이라 생각하느냐에 지금 그 문제가 있어요. その問題は神様の臨在を何だと思っているかということにあるんですね。 무엇에 집중하고 있느냐에 있어요. 何に今集中しているのかというところにあります。 보통 많은 크리스천들은 기도는 하나님이 지나가실 때 나타나는 현상에 집중을 합니다. こう多くのクリスチャンは祈るときに神様がこう通り過ぎていかれるこの現象に集中します。 크고 강한 바람이 산을 가르듯이 그 현상, この大風が吹いて山々を裂き、そして岩々を砕くようなこういう現象、 지진이 있었듯이 그 현상, また地震が起こったこの現象、 불이 있듯이 그 현상에 집중만 하고 있어요. 거기에만 집중을 해요. 火があった、その火の現象、そこに集中します。 우리 또한 마구 방언을 폭발적으로 하는 우리가 있죠. で、私たちもまた威厳をですね、爆発的にしたりします。 마치 강한 바람이 불듯이 막 내뱉고 있어요. もう大風が吹くように私たちはただただ叫んでいたとします。 그리고 마치 지진이 지나갔듯이 막 내 몸이 떨려야 되는 현상을 기다립니다. そして地震が過ぎ去るように自分の体の震えがいつ来るかと待っています。 불이 그곳이 있었듯이 기도 중에 어떤 환상이나 꿈이 보여야 돼요. 火がそこの場所にあったように祈りの中でも何か夢や幻というのを追いかけています。 그 현상에만 집중하기 때문에 하나님이 그 현상이 있으면 하나님의 임재가 있었다라고 생각해요. だから現象に集中してるから何らかの現象が起きたら神様が来てくださったんだというふうに思うんです。 그래서 나와 하나님과의 관계가 되게 좋은 줄 알아요. 착각을 해요. それで私と神様の関係がすごくいいものだというふうに勘違いもするんです。 아까 방금 말씀 보셨죠? 先ほど見ましたね。 바람 가운데 여호와께서 계시지 아니하더니 風の中に主はおられなかった。 지진 가운데도 여호와께서 계시지 아니하더니 地震の中にも主はおられなかった。 불 가운데도 여호와께서 계시지 아니하더니 また火の中にも主はおられなかった。 이 현상들은요. この現象というのは 하나님이 그곳을 지나가실 때 간접적으로 느껴지는 자연적인 현상이에요. 神様がその場所を通り過ぎていかれるときに自然界でもこう自然的に感じる間接的な現象なんです。 그것이 하나님의 궁극적인 임재의 목적을 의미하는 것이 아닙니다. これがあったから神様の臨在がそこにあるということではありません。 아멘. アメン。 일본 전 지역에서도 들릴 만한 소리로 방언을 외쳤다 할지라도 日本全国に響き渡るような声で威厳をですね、威厳で祈ったとしても、 온몸이 막 떨리고 쓰러지는 징표가 있다 할지라도 そして全身が震えて倒れるようなそういう現象があ 기도 った 중에 として 어떤 も、 환상과 꿈이 보여지는 이상들이 있었다 할지라도 また祈っている途中で夢や幻を見たというそういう現象があったとしても、 정작 그 상황은 하나님이 지나가시는 현상이지요. でもこの現象というのは神様が通り過ぎていかれる間接的な現象なんです。 우리에게 근본적으로 임하시는 목적은 그것이 아니에요. 私たちに根本的に望まれる目的というのはこういう現象ではありません。 하나님의 궁극적인 목표는 무엇이냐면 神様のこの最終的な目的というのは何かというと、 그 모든 징후들이 다 지나간 후에 このすべての雑音が全部流れていった後に、 그 모든 현상들이 다 지나간 후에 그때부터 시작이에요. すべての現象が全部通り過ぎていった後、そこからが始まりなんです。 그 맨 마지막에 들릴랑 말랑한 그 세미한 성령님의 하나님의 음성의 목적이 있어요. 最後に聞こえるか聞こえないかのこのかすかな細い声、聖霊様の御声があるんですね。アメン。アメン。 불 후에 세미한 소리가 있는지라. 火の後にこのかすかな細い声があった。 아멘. アメン。 여러분이 정말 성령님과 친밀한 관계를 갖길 바라십니까? 皆さん本当に心から聖霊様との親しい交わりを持ちたいと願っておられますか？ 우리가 집중해야 될 것은 현상이 아니에요. 私たちが集中するところは現象ではありません。 여러분의 가장 그 깊은 곳에서 성령님께서 하시는 그 말씀이 우리의 변화를 요구하시는 말씀. 私たちの一番深いところで聖霊様がかすかに御声を聞かせてくださる、私たちが変わらなければならない部分。 아멘. アメン。 13절에는 엘리야가 듣고 겉옷으로 얼굴을 가리우고라는 말씀이 있습니다. 13節を見るとエリアはこれを聞くとすぐに街灯で顔を覆い、 정말 재밌는 게 뭐냐면요. これ面白いことは何かというと、 엘리야는 그 현상들이 일어날 때는 아무런 반응을 안 해요. 그냥 있어요. エリアは激しい現象が起きている時には何の反応も示さずにただ立っています。 우리 크리스찬들이라면 그런 현상들을 보고 하나님 임하셨다.
그래 이제다. 私たちクリスチャンたちはこういうすごい現象を見ると、あ、神様来られた、今来たんだというふうに反応します。 엘리야는 가만히 있어요. でもそういう時はエリアはじっとしていました。 그런데 그 음성이 들리니까 본인이 얼굴을 가리워요. しかしこのかすかな細い声が聞こえた時に彼は街灯で顔を覆ったんです。 그것이 하나님의 임재가 있을 때 보통 하나님의 사람들이 하는 행동이에요. 두려움과 떨림 속에. これが本当の神様の臨在があった時にほとんどの神の人たちがする反応なんですね。その臨在に恐れおののいて顔を上げることができません。 아멘. アメン。 여러분 성령님과 좀 눈치를 가지고 좀 집중하시는 저와 여러분 되시길 축복합니다. 皆さんも聖霊様とのこの交わりの中で集中する、そして空気を読む皆さんと私になりたいと思います。 하나님은 엘리야를 자꾸 하나님의 산으로 부르세요. 神様はエリアを神様の山へと呼ばれます。 아주 깊숙한 교제를 하기 위해서 부르시는 거예요. 하나님은. 本当に深い交わりのために主が呼ばれたんです。 하나님은 어디서든지도 말씀하실 수 있으세요. 여기 성경을 보면 자꾸 엘리야에게 하나님은 말씀을 하세요. 멀리서도. この聖書を見ても分かるように、神様はどこに私たちがいてもまた神様は語ってくださいます。エリアにもどこにいても神様は語られたお方でした。 근데 하나님의 임재 안으로 들어가려면 그분께서 원하시는 곳에 우리가 있어야 되고 그곳에서 나를 향한 하나님의 말씀이 있어요. しかし神様の臨在に入っていくときには神様が求めておられる場所に私たちがいなければなりません。アーメン。そこで神様の細い御声を聞かせてくださるからです。 여호와께서 그 가운데 계시지 아니하더니 여러분 이걸 꼭 기억하시길 바래요. 皆さん、主はそこにおられなかったというフレーズを覚えておいてください。 성령님은 지나가실 수는 있어요. 聖霊様が通り過ぎることはあります。 근데 여러분에게 말씀을 하셔야 돼요. でも皆さんに語ってくださらなきゃいけません。 그게 인격적인 교제예요. それが人格的な交わりになっていきます。 아멘. アメン。 제가 좀 자랑하고 싶은 것이 있습니다. 私が誇りに思うことがあります。 이번 주에 우리 유스셀 모임을 하다가 모임이 끝나고 잠깐 시간 좀 내달라고 학생이 그래서 日曜日にですね、ユースでまたセルの集まりをしながら、そのユースのセルの集まりが終わった後にある一人の学生が私にちょっと時間いいですかってお願いしてきたんです。 그 학생이 그 한 주간에 있었던 얘기를 하더라고요. で、その学生がですね、1週間あった出来事をお話ししてきました。 막 예수님에 대해서 전하고 싶은 마음이 막 생겨서요. で、イエス様についてお話ししたい、友達にも知らせたいっていう心ができたんです。 그래서 친구에 가서 막 예수님을 전했어요. 복음을 전했어요. で、友達のところに行って福音を語ってみました。イエス様について話してみました。 근데 역시 반응이 안 좋더라고요. でもやっぱり思った通りの反応が来ました。 바보처럼 여기고 조롱하는 이들이 있다라고 얘기를 했습니다. あざけられて、バカにされたんですと言っていたんです。 그리고 그때 마음속에 막 비판하는 마음, 막 이라이라하는 마음이 막 생겼어요라고 고백을 で、 하더라고요. そういうふうにされた時に心の中でイライラする心、そして裁きたくなるような心が湧き上がってきましたと。 야, 내가 너한테 영생을 주려고 그 복음을 전하고 있는데 네가 그렇게 반응할 수 있어?라는 그런 마음. 永遠の命を与えてあげようと、それを知らせてあげようとしているのに、なんだその反応はというそういう心だったんです。 누구나 그럴 수 있을 만한 반응이잖아요, こ 그죠? れ誰でもそういうふうに湧き上がってくると思いますね。 근데 제가 여러분에게 자랑하고 싶은 것은 이거예요. でも私が皆さんに誇りとして自慢したいことがこれでし 그 た。 학생이 다음 했던 말이었어요. で、その学生が次に言った言葉だったんです。 그런 비판하는 마음이 들었지만 そういう心が湧き上がってきたけれども、 제 마음속에 でも私の心の中に 한 음성이 一つの声があったんです。 그건 바른 생각이 아니야라고 말했다라는 거. それは正しい考えじゃないよ、思いじゃないよという思いがあったそうなんですね。アメン。アメン。 인격적인 관계예요, 성령님과는. で、そういうのがうまくやっていくと人格的な関係につながっていきます。 전 그때 바로 말했어요. 그게 바로 성령님이야. で、私はその子にすぐに言いました。それが聖霊様の御声なんだよと。 그 음성을 따르면 돼. その御声にこれからも従っていけばいいんだよと。 아멘. アメン。 우리 목회자들이 자랑할 것이 무엇이겠습니까, 여러분? 牧会者の誇りとは皆さん何だと思いますか？ 우리 목사님 사모님께서 자랑하시는 것이 무엇이겠습니까? 私たちの教会の牧師先生、またエッセル先生が自慢したいこと、誇りにすることは何だと思いますか？ 여러분 성도님 한 사람 한 사람이 성령 안에서 동행하는 것을 기쁨으로 면류관으로 생각하세요. 皆さん、信徒一人一人が聖霊様の中で共に歩んで成長することが私たちの喜びであって、また冠になっていきます。 아멘. アメン。 여러분 꼭 우리의 자랑거리가 되시기를 축복합니다. 皆さん、私たちそのリーダーたちのですね、誇りになるように主の皆で祝福いたします。 아멘. 제가 맞춰야 되는데 사실은요.
こう終わらなきゃいけないんですけども、 근데 정말 중요한 부분이 여기 있거든요. 짧게 할게요. じゃあちょっと重要な部分があるので短くいきたいと思いま 이 す。 마태복음 25장 여러분 잘 아시죠? マタイの25章、皆さんよく知っていると思います。 열 처녀의 비유도 있고요. この10 비유. 人の娘の話も出てくるし、 그리고 달란트를 맡김받은 새 일꾼의 비유도 있고요. また3人のタラントを預かった人の例えもあります。 재림의 때 염소와 양이 갈라지는 비유가 거기에 있어요. 25장에. また再臨の時にヤギとそして羊が分かれるその例えも出てきます。 근데 그 안에 주어가 하나 있습니다. でそこに主語があるんですね。 이 비유는 이 비유, 이 비유는 이 비유 따로 있는 게 아니라 하나로 연결되어 있어요. 그 주어를 가지고 보게 되면. この例えはこれ、そしてこの例えはまたこれっていうんじゃなくて、一つの主語. 主語があります。 그 주어가 무엇이냐면 작은 것에서부터예요. それは何かというと、小さいものから。 아멘. アメン。 열 처녀 중에 5은 슬기로웠고 5은 미련했다라고 분간이 되죠. 10人の娘の中でも5人は賢くて、そしてまた5人は愚かだったんです。 등은 다 가지고 있었지만 등에 비교적으로 작게 보이는 기름을 준비한 사람과 준비하지 못한 사람으로 나뉘게 돼요. 灯火はみんな持っていたけれども、灯火に比べてちょっと小さく見えるような油っていうのは持っていた人、持っていなかった人に分かれたんです。 그리고 착하고 충성된 종과 악하고 게으른 종이 무엇으로 나뉘게 되냐면 そして良いしもべとまた悪い怠け者のしもべは何によって分かれたかというと、 네가 작은 일에 충성하였음에라는 말씀이 있어요. あなたはわずかなもの、小さいものに忠実だったのでという言葉があります。アメン。アメン。 예수님이 재림하셔서 심판하실 때 양과 염소를 갈리우게 될 때에도 이 포인트가 있어요. イエス様が再臨されて裁かれるときに、羊とヤギを分けるときにもまたポイントがあります。 양들에게 40절 이런 말씀을 합니다. 羊たちには40節にこのようにおっしゃいます。 네, 25장 40절 좀 뛸게요. 이제 지금 앞에 구절들을 다 띄고 있습니다. 임금이 대답하여 이르시되 내가 진실로 너에게 이르노니 너희가 여기 내 형제 중에 지극히 작은 자 하나에게 한 것이 곧 내게 한 것이니라 하시고. すると王は彼らに答えて言います。誠にあなた方に告げます。あなた方がこれらの私の兄弟たち、しかも最も小さい者たちの一人にしたのは私にしたのです。 전 이 말씀을 들으면서 소름이 쫙 돋았어요. 私はこの御言葉を見たときに本当に鳥肌が立ちました。 올해 우리가 부흥을 얻기 위해서는요. 今年私たちが本当にリバイバルを求めているならば、 성령의 강력하신 역사를 보기 위해서는요. そして聖霊様の力強い働きが見たいと願うならば、 이 주어가 필요해요. この主語が必要なんですね。 작은 것에서부터예요. 小さいところから、 여러분의 가족들에서부터예요. それは皆さんの家族から、 여러분에게 맡겨진 사람들부터예요. また皆さんが預かっているその周りの人たちなんです。 그리고 염소들에게 하시는 말씀이 있습니다. そしてヤギに向かって言われた言葉がありました。 45절. 45節。 이에 임금이 대답하여 이르시되 내가 진실로 너에게 이르노니 이 지극히 작은 자 하나에게 하지 아니한 것이 곧 내게 하지 아니한 것이니라 하시니라. すると王は彼らに答えて言います。誠にお前たちに告げます。お前たちがこの最も小さい者たちの一人にしなかったのは私にしなかったのです。 46절 그들은 영벌에 의인들은 영생에 들어가리라 하시니라. こうしてこの人たちは永遠の刑罰に入り、正しい人たちは永遠の命に入るのです。 아멘. アメン。 마태복음 25장은요. 미신자들을 말하는 것이 아니에요. 다 믿는 사람들이에요. マタイの25章は未信者に対してではなくて信者に対してのメッセージです。 다 등을 가지고 있었던 처녀들이었어요. みんな灯火を持っていた娘たちでした。 다 하나님의 집에서 일하는 사람들이었어요. そして他のそのタラントのものも神様の家で、神の家で働く者たちだったんです。 그리고 왕의 백성들이었어요. 그래서 주여라고 해요. 임금으로. で、王の民だったから主よと言うんですね。 우리가 성령님께 집중하려면 이 하나님의 음성들이 알게 되어지고 작은 것이 중요하다라는 것을 깨닫게 됩니다. 私たちが聖霊様に集中していくと、この主の細い声が分かるようになるし、そして小さいものがどれだけ重要かということに気づきます。 항상 작은 것에서부터 시작해요. 큰 것이 아니에요. それは常に大きいものからではなくて、常に小さいものから始まっていきます。 아멘. アメン。 성령님의 음성을 여러분 가정에서부터 시작하길 바랍니다. その聖霊様の御声を皆さんの家庭から始めてみてください。 그럼 놀라운 역사가 일어날 줄 믿습니다. そしたら本当に驚くべき奇跡が起きると信じています。 같이 기도하겠습니다. お祈りいたします。